ในวันที่เราหัวเราะ มีคนร่วมหัวเราะกับเราอยู่มากมาย วันที่เราร้องไห้ บางครั้งอาจจะไม่เหลือใครเลยสักคน ความจริงบางอย่างที่เจ็บร้าวอาจจะเกิดขึ้นเมื่อคราวเราหมดหวัง บางครั้งเราจะไว้ใจใครสักคน ก็จนเมื่อเราอยู่บนโลกนี้เดียวดาย ท่องไปตั้งแต่ตอนนี้ อาจารย์จะไปสู่เล็กไปสู่เล็กเล็กหน่อย เรื่องความอยากซื้อของเก่งเกิดมาจากอยากซื้อไปกินของอะไร อยากซื้ออะไรไปกินของอะไรนะ กินบ่ได้เลย ของมักๆ แซ่บๆ กินบ่ได้เลย ก็ไปซื้อเลย แล้วบอกสิ่งที่ห้ามยาก ห้ามพระอาทิตย์ไม่ขึ้น ห้ามไฟไม่มีควัน ห้ามคนที่จะคลอดลูกบ่ให้มันออก ห้ามคนปวดขี้บ่ให้ขี้ บ่ได้เนาะ ห้ามพระบ่ให้สึก มันอยากสึกเนี่ย ห้ามยาก บ่ได้ห้ามได้บุญหลายเด้ บ่ได้ห้ามพระบ่ให้สึกได้บุญหลาย คือพระพุทธเจ้า หรือเหล่าสาวกของพระพุทธเจ้า พระปัจเจกพุทธเจ้า หรือเหล่าสาวกของพระพุทธเจ้า ผู้ข้ามพ้นแล้วซึ่งกรรมเป็นเหตุเนิ่นช้า อันมีตัณหา มานะ และทิฏฐิ ผู้ข้ามได้แล้วซึ่งความเศร้าโศก ความพิไรรำพัน เมื่อบุคคลบูชาอยู่ซึ่งบุคคลผู้ควรบูชาเช่นนั้น ผู้ดับสนิทแล้วไม่มีภัยแต่ที่ไหนๆ ไม่อาจนับบุญได้เลย ว่าบุญนี้มีประมาณเท่านี้ นะมัตถุรัตนตยัสสะ ขอความนอบน้อมจงมีแด่พระรัตนตรัย อนุโมทนาบุญกับพี่น้องชาววัดศรีอุดมวงศ์นะ ก็ที่รับฟังอยู่สถานธรรมและรับฟังอยู่ทางบ้านนะ ก็ไม่ต้องพนมมือนะโยมนะ เป็นเหมือนพี่เหมือนน้อง มีแต่หน้าเดิมๆ นี่แหละ ไปสวรรค์ก็หน้าเดิมๆ นี่แหละนะ นั่งอยู่ตรงเนี้ย แม่ชีเนาะ แม่ชีวัดป่าจริยธรรม อุบาสิกาวัดศรีอุดมวงศ์ ไปได้เจ้าของวัดป่าจริยธรรมนะ พ่อนิรุตมันเป็นคนดังเลย บ่มีผู้ใดบ่รู้จักหลวงพ่อนิรุตนะ พระครูจริยสารธรรม เจ้าคณะอำเภอนาม่วง กับพระครูอุดมวรานุวัฒน์ ไปได้เพิ่นก็มีแต่คนรู้จักเด้ เพิ่นเป็นพระ แต่พระอาจารย์นี่เป็นตอนอาจารย์เป็นสามเณรเนาะ เพิ่นจะบวชอยู่ได้เนี่ย มีหลวงพ่อหลวงปู่หลวงตา คิดว่ามาบวชแล้วมันจะสบาย ทีนั้นผมก็เลยมาบวช ขี้คร้านอาบน้ำบวชยาสูบ โอ้ย มันทุกข์อีหลี ผู้ใดเคยปลูกยาสูบได้ยกมือขึ้น ใครเคยทำไร่ยาสูบ อะ เคยเฮ็ดบ่ บ่เคย โอ้ย ผู้ใดบ่เคยเฮ็ดยาสูบ บ่ฮู้ดอกเลย เฮ็ดยาสูบมันทุกข์หลาย สมัยก่อนมันบ่มีเครื่องไดโว่คือสมัยนี้เนาะ อาจารย์เลิกโรงเรียนมา ออกจากโรงเรียน พ่อแม่เพิ่นก็ยากจน บ่มีโอกาสได้เรียนต่อนะเพิ่นเนาะ เกิดเป็นลูกคนทุกข์คนยาก เรื่องความยากจนนี่อาจารย์ทุกข์ยากลำบากหลาย เว้าเรื่องความทุกข์ยากลำบากเจ้าของนะ บ่เคยได้ใส่เสื้อผ้าใหม่จักเทื่อ บ่เคยมีเข็มขัดมัดกางเกงจักเทื่อ มีแต่เอาเสื้อผ้ามัดเอา อันนี้ตัวเจ้าของ ไอ้รองเท้าผ้าใบบ่เคยได้ใส่ ใส่แต่รองเท้าผ้าเข็ม บ่เคยได้ใส่หนังสือใหม่จักเทื่อ ได้ใส่แต่หนังสือมือสอง ไปเรียน ให้ไปลงอยู่วัดจั่งซี้ ตัดสินใจไปบอกแม่ แม่บ่มีบวช มึงสิบวชเฮ็ดหยัง บวช 7 มื้อมันก็สึกแล้ว เห็นบ่ บ่มี บวชมันได้ 7 มื้อมันก็สึกแล้ว มึงสิบวชเฮ็ดหยัง บ่ต้องบวช บ่มีบวช บ่มีบวช ให้อยู่บวช บ่มีบวช บ่อยากบวช ยกโป้ใหม่ๆ เนาะ ตามแต่หลวงพ่อหลวงตา ไปสิพาไปบวช หลวงตาก็เลยพาไปโกนหัว บ่ได้ไปบวชนะ ปัตตานี โกนผม เขากำลังไปแห่นาคออกศาลา อย่าฟ้าว อย่าฟ้าว รอนาคเณรแด่ ว่ะ รอเณรแด่ ว่ะ อาจารย์ก็เลยได้แห่นาคออกสามรอบ บ่ได้เตรียมหยังไปเลย โกนหัวแล้วก็ใส่ชุดขาวไปเลย บ่ได้เตรียมหยังไป เพราะผมเป็นบ่ได้เตรียมไป โอ้ บัดนี้หนาวเนาะ สมัยก่อนมันหนาว หนาวก็ยุงหลาย นอน ไปนอนศาลาใหญ่นาค นาคพระนาคเณรไปนอนอยู่วัด อาจารย์ก็หนาวบัดนี้ พอยุงมันกัดพระก็เลย นาคใหญ่ก็เลยไปเปิดพัดลม หนาวหลายอาจารย์ แต่ว่าเห็น บ่รู้ว่าเป็นผ้า บ่รู้ว่าเป็นผ้าเช็ดบาตรหลวงตา ผ้าเช็ดบาตรหลวงตาอยู่มาก ผ้าเช็ดบาตรหลวงตาหมด ตื่นขึ้นมายามมื้อเช้า หัวขาวเบิด มีแต่เม็ดข้าว ได้บวชปีนั้น 25 29 มีนิดหน่อยเดียว คิดว่าบุญได้ขนาดไหน ตักน้ำก็ปอดขา ปูศาลาก็ปอด ล้างจานก็ปอด ซักผ้าก็ปอด ต้มข้าวต้มก็ยังปอดอีก แต่ว่าหลวงปู่ฮักอาจารย์ว่าอาจารย์เป็นคนใช้ง่าย ใช้ง่ายเด้ ปอด ปอด ผ้าจีวรขาด ปอด ปูศาลาขาด ปอด เอาไม้เด้อ เขาเลื่อยไม้ให้ ปอดอีกแล้ว กูเกือบตาย เขาเลื่อยไม้ไปลงครัว ไปแบกไม้ เอาหมู่นอน นอนห้ามไปลงมา สรุปว่าเป็นเณรคุกหลายกว่าโยมอีก บาดนี้ อาจารย์ก็นอนคือพระสวดเนาะ พาหุงสหัสสัง อภินิหมิตสหัสสัง อาจารย์บ่ได้หนังสือ อ่านหนังสือบ่ออก ไปปกอ่านหนังสือบ่ออก ไปนอน ไปนอนฟัง จำได้ก็ผู้สวดอีกแหละ ผู้สวดจำบ่ได้เลย ไปนอนฟังจำได้แล้ว พาหุงสหัสสัง พระก็เลยบอกว่า เณร คือบ่ได้สวด ไปนอนฟังอยู่ คือจำได้แท้ ผู้หลวงพี่จำได้ สวดไปสวดมาจำได้ หลวงปู่ก็เลยเห็นแวว หลวงปู่ก็เลยให้ไปเรียนหนังสือ ให้ไปเรียนหนังสือ เอาไปเรียนหนังสืออยู่อ่างทอง ยายบัวไปหาหลวงปู่เกือบทุกมื้อ ทุกมื้อ แม่อาจารย์ หลวงปู่ว่าให้ฟัง หลวงปู่ หลวงปู่เอาลูกอีหล้าไปขายบ่ หลวงปู่เอาลูกอีสานไปขายบ่ ลูกอีสานคือบ่มา กูบ่ได้เอาลูกมึงไปขาย กูเอาไปเรียนหนังสือ หลวงปู่น่ะ อาจารย์ได้ไปเรียนอยู่อ่างทอง พอไปเรียนอ่างทองเสร็จปุ๊บ เรียนหนังสืออ่างทองเสร็จปุ๊บ บัดนี้มาหาคำพู รู้จักบ่คำพู ที่อุบล ที่มันเป็นหลังคาวัดเจดีย์ เป็นมหาเลย อาจารย์มหาเลย เพิ่นสิสึกเลย หาผู้สิสึก ก็เลยไปให้บอกวิธีการอยู่วัดข้าง ไปตอบ สึกแล้วก็ สืบเพิ่นสืบสกุลนะ เราก็ลงหาคำพู ได้สึกแล้ว หาคำพูเฮ็ดจั่งใด๋ คำพูเฮ็ด เป็นมหาเทพเอง เป็นเรียนนักเทศน์ได้ดีนะ เรียนเก่งเลย ไม่ได้เป็นเทศน์คืออาจารย์ แต่จบปริญญาตรีได้เกียรตินิยมเลย จบปริญญาตรีมหาจุฬาได้เกียรตินิยมเลย ตอนแรกเพิ่นก็ขอเป็นนักข่าววิทยุ แล้วก็สุดท้ายก็เป็นนักข่าวช่องเก้า จนฮอดมื้อนี้แหละ นะ ไปพ้อกัน ก็เลยถามว่าอาจารย์ เป็นพระหรือเป็นโยมที่ดีกว่ากัน แกก็เลยบอกว่า ลูกนิมนต์หาลูกนะ แต่บ่ต้องสึกมาเด้อ มันทุกข์ ว่า คือไม่ยอม ว่าแต่ละ ถืออยู่อ่างทอง อาจารย์ไง เป็นจั่งใด๋อาจารย์ เป็นฆราวาสเป็นพระไง นิมนต์อาจารย์ นิมนต์นั่งอยู่ในวัด แต่บ่ต้องออกมา โอ้ มันพักแล้ว เลยออกมา อาจารย์เนี่ยเรียนหนังสืออยู่วัดระฆัง นะ วัดระฆังเนี่ยไปสวด ชยาสนะกตา ปุทธา เชตวา มารัง สวาหะ คาถาชินบัญช โรงพยาบาลศิริราช บัดนี้โรงพยาบาลศิริราชรวมใหญ่เลยเนาะ หลงทางเลย ตายแล้ว หาบัด กลับบ้านบ่ถูกแล้ว มาหาพ่อที่ไหนพ่อเนี่ย แม่พ่อที่ไหนบ่ได้เป็นมาหาเนี่ย เลี้ยวหาเลี้ยวหา สวยก็สวยของเราเนี่ย มาเลย ไปพ้อหลานอยู่ข้างเดียวกัน ดีใจเลย อ้าว กูก็หา กูก็หา ย่างเลย ย่างหา พอย่างกลับมาแล้วปุ๊บ กลับมาเลย กลับมาถึง ก็กลับมา ผู้ใดผู้หญิงเป็นเจ้าคณะ ก็สั่งสอน ก็สั่งสอน เพิ่นว่าหลอกอีก หาแม่เนี่ย โลภะ โอ้ โลภะ โอ้ โลภะ โอ้ โลภะ ก็เลยหา ไม่ได้เสียโลภะ ไม่ได้ตามตา นะ นั่นเองว่า ก็หารู้สึกว่าบ่มีปัญหาเนาะ คล้ายๆ ว่าบ่มีพ่อบ่มีแม่เขา พระอาจารย์นี่อยู่บ่ได้ ก็เลยกลับมาเรียนหลังห้องต่อ พอกลับมาเรียนที่หลังห้องเสร็จปุ๊บ เนี่ย จุดแดง ตอนแรกชีวิตมันเปลี่ยนนะ อู้ ทางโลกนะ ไปเรียนหลังห้อง ที่หอบ้าน มันจะเอาเดินไปนั่งไห้อยู่เลย ไปฮอด คิดฮอดแม่หลาย ไปก็ได้ คิดฮอดแม่ คิดฮอดบ้าน คิดฮอดพ่อ คิดฮอดแม่ แต่บ่กลับ แต่บ่กลับบ่ได้ อ่านซื่อบ่ได้เนาะ ครับ แต่พอไปสู่เรื่องราวเนี่ย ศึกษาได้ ศึกษาได้ปีนั้น ปีนั้นเป็นปีที่อาจารย์ประสบความสำเร็จ ปีนั้นน่ะ อาจารย์สอบได้พร้อมกันสามอย่าง สอบได้ทั้งเอก สอบได้ ม.3 สอบได้เอก 3 พร้อมกันเลย ได้เป็นมหาวิทยาลัย 15 ปี เป็นมหาอยู่มอเนาะ เพิ่นก็เลยส่งไปอบรม อบรมครูสอนรับปริญญาเอก อาจารย์นี่เกิดใน 15 สอนหนังสือใน 15 สอนหนังสือ อ่านอันนี้หนังสือ หนังสือ ก็คิดว่าลง ม.3 เนี่ยจะสำเร็จ ถึงแล้ว ถึงไปยังมองที่จะไปก่อน ถึงไปยังไม่ ตีไม่หนัก มีเสียงตีที่ออกไป โอ้ยากนะ ถึงไปตีไม่ ติดต่อขายตัวเรียบร้อยแล้ว ซื้อตัว ม.3 เราก็สอบอยู่ 3 ปี เราสอบ 5 ปี อยากกินแม่ บางทีเพียง เพียงเพื่อสิ่งเดียว คนมันนั่งสมาธิ นั่งสมาธิ อยู่ในห้องปฏิบัติธรรม ห้องปฏิบัติธรรม อาจารย์เขาว่าคนนั่งสมาธิ เห็นสิ่งที่ เฮ็ดให้ได้สำเร็จ มาเรียนรู้สมาธิ เฮาฝึกสมาธิเพิ่นนะ ลองได้สมาธิเพิ่น เจ้าเชื่อว่ามันเป็นอะไรที่ได้แต่ละเรื่อง บ่เคยนั่งสมาธิเลย ไม่เคยนั่งสมาธิเลย แต่พอเข้าห้องปฏิบัติธรรม นั่งสมาธิสงบ ปึ๊บ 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 หลวงพ่อให้เด็กบอกที่นั่นเด็กบอก เอ้า คือเป็นที่ว่า ปึ๊บ มันก็ตรงกัน ปึ๊บ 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 อ๋อ เคยเป็นเนี่ย กายเบา บ่ปวดขาเลย เวลานั่งสมาธิแล้วบ่ปวดขา กายเบา ใจเบา สบายใจมันดี ฮะ ให้กูดีวะ เฮ็ดให้ดีเบิด ใจมันดีเนาะ ย่างออกมาจากห้องปฏิบัติธรรม เฮาย่างออกมาจากห้องปฏิบัติธรรม เฮาเลยรู้อีกอย่างหนึ่ง โอ้ มันเริ่มแย่ขึ้น จากที่อยากซื้อ จากอยากซื้อหลายๆ เรียนว่าเฮ็ดจั่งใดเนาะ จะบวชได้ตลอดชีวิต อยากบวชตลอดชีวิต เพราะว่าสิ่งที่เราหา หาบ่ได้ พระอาจารย์เคยถามเจ้าของ พระอาจารย์พูดมาแต่น้อยนะ เป็นหยังชีวิตของเราเนี่ยคือมันทุกข์คักแท้ สุขก็สุขแป๊บเดียว ดีก็ทุกข์ตลอดในชีวิต มันบ่ได้มีความสุขจริงๆ ในโลกนี้ ในชีวิต และโลกนี้ไม่มีความสุขที่มีอยู่จริง แม่นบ่ อันนั้นผมว่าแต่แต่งงานนะ แต่สาวต่อไปคืออันครอบครัวที่อยู่ดีๆ ไม่ลืมนะ คนที่มีสติปัญญาดี ตามเจ้าของได้แต่เรื่องของ บ่ได้เสียตัวแต่งงาน จะบ่ได้มีครอบครัว แต่พวกเจ้าลืมเบิดสติ พวกเจ้าว่า เฮาไปตกลงดีกันแล้ว เนี่ย พวกคือการสร้างของแหละ พอเฮาไปตกลงทุกข์หลาย ความทุกข์ในสัตว์โลก ก็ให้เฮาอยู่ในร่มกาสาวพัสตร์ไปตลอดชีวิต อธิษฐาน ปานนั้นก็ เนี่ย พระอาจารย์ มีพระอาจารย์ หลวงพ่อนิรุต มหาอานนท์ หลวงพ่อมหาลำพันธ์ ตอนนั้นพ่อของพระอาจารย์นิรุตเนี่ย ถวายไร่ป่าแดนธรรมเนาะ ให้เป็นที่พักสงฆ์ อาจารย์มหาลำพันธ์ว่า ก็เลยเว้าว่า ผู้ใด ใคร พวกเฮาเนี่ย ผู้ใดเว้ากันว่า ผู้ใดจะบวชบ่สึก มาจับมือกัน เพิ่นว่า อาจารย์มหาลำพันธ์น่ะ มาจับมือกันเลย ผู้ใดบวชบ่สึก อาตมาจับก่อนเลย จับก่อนหมู่ ต่อมาแล้วพ่อนิรุตจับทีหลัง อาจารย์มหาลำพันธ์เป็นคนพูด อาจารย์เป็นคนจับมืออาจารย์มหาลำพันธ์ หลวงพ่อนิรุตก็มาจับมืออาจารย์ แล้วก็อาจารย์มหาอานนท์จับคนสุดท้าย มหาอานนท์สึกไปแล้ว เหลือสามองค์บัดนี้ บ่ได้สึกเทื่อ หลวงพ่อมหาลำพันธ์เพิ่นก็เป็นเจ้าคณะอำเภอแล้ว หลวงพ่อนิรุตเพิ่นเป็นเจ้าคณะอำเภอแล้ว แต่มหาวิชัยเจ้าอาวาสก็ยังบ่ได้เป็นเทื่อ บ่ได้เป็นหยังจักอย่าง เป็นพระเถื่อน เป็นนกเถื่อน แต่ว่าอาจารย์เป็นกว่าเจ้าอาวาสคือ เป็นผู้ควบคุมเจ้าอาวาส บ่เป็นเจ้าอาวาส แต่เมื่อมีวัดหลายวัดมาเนี่ย เอาฟัง ไม่อยากสึกนะ เฮ็ดจั่งใดก็ได้บ่ให้สึก พระอาจารย์ก็รอด เว้นรอดตายมาหลายรอบแล้วเด้ บ่ เจออะไรเยอะแยะมากมาย ชีวิตเล่า มันมาเล่าออกสถานีบ่ได้ซื่อๆ นะ ที่จริงมันเรื่องพระอาจารย์มันมีเรื่องอะไรที่ โอ้ เยอะแยะมากมาย เว้านี่บ่ได้เคิ่งหรอก ความทุกข์ที่มันพ้อ ทีนี้พอเดินออกมาจากห้องปฏิบัติธรรม เห็นพระพุทธรูป พระพุทธรูปยิ้มให้ไหมสิ พวกเจ้าปฏิบัติธรรมจนให้พุทธรูปยิ้มให้เด้อ เดี๋ยวบ่ ที่จริงพระพุทธรูปท่านก็ยิ้มทุกวันนั่นแหละ แต่เรามองไม่เห็น ใจเรามันมืดมันบอด แต่วันนั้นใจเรามีความสุขในการนั่งสมาธิ ใจเรามีปีติในธรรม ใจเรามีปีติมีสมาธินั้น เราเลยเห็นพระพุทธรูปยิ้ม เพราะใจของเรามันยิ้ม เราเห็นความอัศจรรย์มาเนี่ย ตากแดดมันบ่ฮ้อนแหม แดดร้อนเปรี้ยงๆ อยู่เนี่ย มันร้อนเฉพาะกาย แต่ใจมันชุ่มเย็น ผู้ใดว่าให้ก็บ่เครียดมาเนี่ย มีความสุขหลาย ฮักพระพุทธเจ้าหลายบัดเนี่ย ตอนนั้นมีความรู้สึกว่า หากแม้นพระพุทธเจ้าเพิ่นมาขอศีรษะเฮา ขอนะ หัวห่างๆ เนี่ย ขอได้นะ กล้าตัดให้ได้ไหมสิ ปฏิบัติธรรมไปจนขนาดนั้นเด้อ อันพระพุทธเจ้ามาขอหัวเนี่ย อาจารย์กล้าตัดให้เด้ มีความรู้สึกเป็นจั่งซั้นอีหลีนะ แล้วก็ไอ้ความรู้สึกนี้มันก็เก็บไว้ในใจแล้วทีเนี้ย คิดว่า เอ้า ถ้าเราจะบวชไม่สึกเนี่ย เราอย่าไปเรียนทางโลก เพราะผู้ใดเป็นตัวอย่าง มหาคำภูแหละ เพิ่นจบปริญญาตรีแล้ว สองใบแล้ว เพิ่นก็สึกแล้ว อันเฮาจบปริญญาตรี ใจของคนมันไม่เที่ยง ไม่แน่เด้ ต่อไปข้างหน้าเราอาจจะอยากสึกก็ได้ เราจะไม่เรียนทางโลก เราจะเรียนแต่ธรรมะ เรียนแต่บาลีอย่างเดียวพอ นักธรรมเอกก็จบแล้ว ก็เลยตัดสินใจไปเรียน ตอนนั้นน่ะ ตัดสินใจไปปฏิบัติก่อนเด้ อาจารย์ได้กลับมาเรียนอีกเพราะอาจารย์มหาลำพันธ์นะ ไปปฏิบัติธรรม ไปเรียนก่อน ไปเรียนก่อน แต่อยู่ไม่ได้ กลับไปเรียนประโยค 4 ที่วัดคลองโพธิ์ นี่สิเอาให้ฟังนะ อารมณ์กรรมฐานเด้อ ผู้ปฏิบัติจะเป็นที่ พอไปเรียนประโยค 4 เสร็จปุ๊บเนี่ย อาจารย์มีความรู้สึกว่า อาจารย์นี่ตายมื้ออื่นมื้อฮื้อเนี่ย มันออกฮ้อนออกรนไปเบิด เฮามาเฮ็ดหยังเป็ดอยู่ตรงนี้เนี่ย มานั่งเฮ็ดหยังอยู่ตรงนี้ ออกฮ้อนออกรนอยู่บ่ได้ ก็เลยไปบอกหมู่ว่า ตอนไปบอกมหามุ่นเนาะ อาจารย์มหามุ่น ผมอยู่บ่ได้แล้ว ผมอยู่บ่ได้แล้ว ผมอยากไปปฏิบัติ เฮ้ย มึงอย่าฟ้าวไปปฏิบัติ เดี๋ยวมึงก็อยากมาเรียนอีก เอาให้จบประโยค 9 ก่อน บ่ ผมอยู่บ่ได้ ผมอีตาย คือผมมีความรู้สึกว่าผมอีตายมื้ออื่นมื้อฮื้อเนี่ย มันเกิดความรู้สึกแบบนั้นดีๆ ได้ไหมชี่ เหมือนไฟไหม้บนศีรษะ เหมือนเราจะตายวันนี้วันพรุ่งนี้เนี่ย อยู่บ่ได้แหม ก็เลยไปลาอาจารย์ใหญ่นะ ลาอาจารย์ใหญ่ อาจารย์ใหญ่นี่ชื่ออาจารย์มหาภิญโญ ถ้าเป็นคนใต้นะประโยค 9 อาจารย์เพิ่นให้อาจารย์ไปแปลหนังสือเนาะ อาจารย์ไปแปลหนังสือเร็วบัดเนี่ย เอาปุ๊บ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  แปลหนังสือเร็วเนาะ เร็วแล้วแปลผิด บ่แม่นแปลถูกเด้ เว้าเร็วแล้วผิดนะ เฮ้ย ไอ้เณรองค์นี้มึงแปลช้าๆ หน่อย มึงกินยาบ้ามาหรือเปล่า แปลช้าๆ หน่อย ให้เพื่อนเขาฟังทันเนาะ คนคิดเร็วทำเร็ว มันก็เกิดเรียนหนังสือกับอยู่เรียนบ่ได้บัดนี้ อึด โอ้ อยู่บ่ได้หรอก บ่แม่นขี้คร้านเรียนเด้ แต่มันรู้สึกว่าเจ้าของอีตายมื้ออื่นมื้อฮื้อเนี่ย โอ้ ถือได้ไปรับภัตตอนเป็น มันภูมิใจเด้ เณรน้อยเนาะ ประโยค 3 โอ้ อายุ 15 ปี ภัตเณรน้อยเนาะ ไปเรียนประโยค 4 มันภาวนา ภาวนาตลอดเด้ ถ้าคนมีเชื้อของการภาวนา แม้ไปเรียนหนังสือมันก็ภาวนาของมันเด้ มันก็ปฏิบัติของมันอยู่อะ ไปเรียนหนังสือเขาเจ้าไปเฮ็ดผิดศีล เฮาเฮ็ดผิดศีลเขาบ่ได้บัดเนี่ย บ่ได้ เขาเฮ็ดผิดศีล เฮาเฮ็ดผิดศีลของเขาบ่ได้ เฮาอีเป็นอีตาย เวลาเฮ็ดความชั่วน่ะทุกข์หลายหลาย ตั๋วคนก็ตั๋วบ่ได้ ตั๋วคนนี่หัก หัวใจหัก บาบ เว้าเล่นซื่อๆ แนวอีหลี เว้าเดี๋ยวจะปฏิบัติไปเด้อ มันนี่ไปตั๋วคนบ่ได้เลย คนปฏิบัติเนี่ย อาจารย์เป็นเณร อาจารย์รู้ไง พูดอะไรผิดหน่อยเดียว หัวใจหัก บาบ โอ้ มันคือทุกข์คักแท้เนี่ย ตั๋วคนก็ตั๋วบ่ได้ เฮ็ดจั่งใดบัดเนี่ย เขาเว้ามาหยังก็ตั๋วเขาบ่ได้เลย เอามันเป็นเองนะ ปฏิบัติไป หมู่เขาเจ้าเฮ็ดผิดศีลเสย แต่เฮาเฮ็ดผิดศีลบ่ได้ เฮาอีเป็นอีตายบัดนี้ อยู่นำเขาได้บ่บัดนี้ มันอยู่บ่ได้แล้ว แม่นบ่ อยู่บ่ได้ เขาก็ร่าเริงสนุกสนานเพลิดเพลิน เฮาเฮ็ดบ่ได้แม่ซี่ แม้แต่จะไปเว้าโกหก ไปเฮ็ดผิดศีลคือเขา เฮาก็เฮ็ดบ่ได้ดอก อยู่นำเขาบ่ได้บัดนี้ คืออีเป็นอีตายบัดนี้ ก็เลยกลับมาอยู่บ้าน พอกลับมาอยู่บ้านเสร็จปุ๊บ โอ้ย มาปฏิบัติผู้เดียวเป็นบ้าเด้บัดนี้ พวกเจ้าบ่ทันได้เป็นบ้าเด้แม่นบ่ บ่มีครูบาอาจารย์ระวังดี แต่บ่ต้องย้านว่าเป็นบ้า สมาธิเจ้าเนี่ย ยังบ่ทันได้เป็นบ้า มันต้องนั่งสมาธิได้อย่างน้อย 5 ชั่วโมงติดต่อกัน นั่งได้ข้ามมื้อข้ามคืน ช่วงสมาธิกับนั่น อยู่ตรงนี้ผู้ใดนั่งได้ติดต่อกัน 5 ชั่วโมงแล้วบ่ ได้อยู่บ่ 5 ชั่วโมงบ่ ได้ข้ามคืนได้แล้วบ่ นั่งให้มันข้ามคืนไปเลย อันนั่งได้แค่ชั่วโมงเดียวได้ย้านเป็นบ่ บ่เป็นหรอก จั่งใดก็บ่ได้เป็นบ้า อาจารย์เป็นบ้ามาแล้วเด้ บ้าว่าเจ้าของบรรลุธรรมอะ บอกให้ฟังเด้อ แต่เพื่อแม่ซี่จะบ่ได้เป็นบ้า อาจารย์ก็มาปฏิบัติเอง บ่อยู่บ่ได้แล้ว มาปฏิบัติอยู่บ้าน ฟังเทศน์ ฟังอ่านหนังสือหลวงปู่พุทธทาสอะ จิตว่างเนาะ จิตว่าง อ่านหนังสือหลวงปู่พุทธทาส ฟังเทศน์หลวงปู่ชา มาพอปฏิบัติธรรมมื้อนั้นไปนั่งอยู่ใต้ต้นบักม่วงเนาะ บ่ลืมเด้ ใบบักม่วงมันก็หล่นลงมา หล่นลงมา หล่นลงมา หล่นมา ใบแก่ใบอ่อน มันก็หล่น ก็เลยน้อมเข้ามาใส่ชีวิตเฮาเนี่ยว่า ชีวิตคนเราก็เหมือนกัน เกิดมาเด็กก็ตาย ผู้ใหญ่ก็ตาย คนเฒ่าคนแก่ก็ตาย ในโลกใบนี้บ่มีหยังที่มันเป็นของเที่ยงแท้แน่นอนเลย จิตมันเว้าขึ้นมาผู้เดียวบัดเนี่ย ไม่เที่ยง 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 เหลียวเห็นอันใดก็บ่เที่ยงไปเบิดเลยบัดเนี่ย เหลียวเห็นคนก็บ่เที่ยง เหลียวเห็นดินฟ้าอากาศต้นไม้ภูเขาบ่เที่ยงไปเบิด มันเว้าอยู่นั่นน่ะแม่ออก บ่เที่ยง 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 บ่หลับบ่นอนเนี่ย เว้าอยู่ผู้เดียวน่ะ จิตน่ะ บ่เที่ยง บ่เที่ยง อันนี้เหี่ยวน่ะ บ่เที่ยง บ่เที่ยง ย่างรอบศาลามันก็เว้า เอา มึงเซาเอาน่ะแม่ มันบ่เที่ยง บ่เที่ยงอยู่น่ะ มันเว้าผู้เดียว เป็นบ่ แม่ชีเคยเป็นบ่ ปฏิบัติให้มันเห็นนั่นแหละ มันพูดนะ จิตมันพูดอะ เหลียวเบิ่งคนก็บ่เที่ยง เบิ่งต้นไม้ก็บ่เที่ยง อ้าว เซาแม่ เซาเว้า บ่เที่ยง เดินรอบศาลา มันก็บอกว่า ไม่เที่ยง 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 แต่ฮู้บ่ว่า มันมีความสุขหลาย โอ้ คนนั้นน่ะ มีความสุขหลาย ที่มันบอกว่ามันบ่เที่ยงนะ บัดนี้สวดมนต์บ่ได้เด้บัดเนี่ย สวดมนต์ยามใดนี่ ขนลุกขนพอง โอ้ย แม่ชี โยโซ ฮู โอ้ย อยากให้พวกเจ้าได้เด้ ปานลอยขึ้นมาเนี่ย อุเพงคปีติอะ โดดดองดองคือกบเนี่ย เอ้า กูเป็นบ้าเดี๋ยวตัวเนี่ย เป็นหยังน้อเนาะ แต่ก่อนเป็นเณรน้อย หลวงปู่ให้มาสวดมนต์เนี่ย โอ้ย หลวงปู่คือปลุกมาแต่เช้าแท้ บ่หลับบ่นอนบ่ บ่ปลุกให้สวดมนต์แต่เช้า แต่พอไปปฏิบัติธรรมมา จิตมันเห็นว่าบ่เที่ยงแค่นั้นน่ะแม่ชี ป๊าด มันคือม่วนเด้ เสียงสวดมนต์น่ะ โยโซ อู้ ขนลุกยาวเบิดเลย รูปังอนิจจัง ตึ้มเบิดเลย อู้ มันคือหยังแตกออกจากกายเฮาเนี่ย รูปไม่เที่ยง มันแตกตึ้มเลย โอ้ย บัดเนี่ย โล่งยาวเลย เวทนาไม่เที่ยง ตึ้มเลย อู้ สัญญาไม่เที่ยง ตึ้ม สังขารไม่เที่ยง ตึ้ม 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 อู้ โอ้ ม่วนขนาดเลย สภาวะจั่งซี้นะ โอ้ ม่วนขนาดเลย รูปังอนิจจัง รูปไม่เที่ยง ตึ้มเลย อู้ เบายาวเลย เวทนาก็ไม่เที่ยง ตึ้มอีก อู้ เบายาว สัญญาบ่เที่ยง สังขารบ่เที่ยง เบา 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 บ่มีหยัง ว่างเบิดบัดเนี่ย โอ้ย มีแฮงยาวบัดเดียว อันใดก็ว่างไปเบิด ใจพระอาจารย์มันยิ้มนะบัดเนี่ย ยิ้มอยู่ผู้เดียวบัดเนี่ย ผ่านจากความบ่เที่ยงไปแล้ว กูเป็นบ้าแล้วบ่บัดเนี่ย เห็นศาลาหลังบักใหญ่ แต่ก่อนเป็นเณรขี้คร้านถูหลายบัดเนี่ย ยิ้มผู้เดียวละใจ ยิ้ม เหลียวไปมันยิ้มผู้เดียวของมัน ว่ากูเป็นบ้าแล้ว ใจกูยิ้มอยู่ซื่อ มันก็ยิ้มเป็นหยัง ยิ้มถูศาลาไป เอ้า เป็นบ้าแล้วเด้ บ่รู้เท่าทัน มันก็เป็นบ้าแล้ว มันยิ้มผู้เดียวเนาะ ถูศาลา บัดนี้เป็นนักปราชญ์บัดเนี่ย แต่งกลอนบัดเนี่ย โอ้โห บ่ได้มีผู้ใดสอน กลอนออกมา เป็นนักปราชญ์ แต่งกาพย์แต่งกลอน ที่สุดของที่สุดคือหยุดในทุกสิ่ง ผู้ใด โอ้ย มีแต่คำเว้าม่วนๆ เนี่ย ขึ้นมาเบิดเนี่ย สิ่งที่เฮาเคยได้ยินได้ฟังละเอียด ปล่อยวางวางเฉย ไม่เอาอะไรเลย ไม่เอาสักอย่าง ทุกสิ่งล้วนว่าง ทุกอย่างล้วนไม่มี ที่สุดของที่สุดคือหยุดในทุกสิ่ง ที่สุดของความเป็นจริง ทุกสิ่งล้วนไม่มี เดี๋ยวอันไหนก็บ่มีหยังจักอย่างเลย ในโลกใบเนี่ย คือกันเบิดบัดเนี่ย โอ้ นี่หันบ่มีครูบาอาจารย์ มันแก้ผ้าย่างได้เด้ ปล่อยวาง ไม่มีอะไรแล้ว หันบ่มีสติอะ เอ้า มันเป็นจั่งซั้นอีหลีเด้แม่ชี แก้วน้ำกับเฮานี่มันคือกัน เป็นสักแต่ว่าธาตุตามธรรมชาติเท่านั้น โอ้ กู โอ้ ใกล้จะบ้าแล้วตอนนั้นน่ะ ตอนนั้นใกล้จะบ้าเลยนะตอนนั้นนะ นี่ต้องมีครูบาอาจารย์ตรงนี้ ถ้าเป็นระดับนี้ต้องมีครูบาอาจารย์นะ ถ้าไม่มีครูบาอาจารย์เนี่ย อาจารย์สงสัยจะปล่อยวางไปแล้ว ปล่อยถิ่ม โอ้ ที่สุดของที่สุดคือปล่อยวาง โอ้ ผ่านอารมณ์มาหลายนะ ผ่านอารมณ์มาหลาย เราปฏิบัติต่อไปอีกนะ ม่วนในเรื่องการปฏิบัติเนี่ยเนาะ อาจารย์นั่งไป บัดนี้นั่งไป นั่งไป นั่งไป ตบขาเจ้าของ พัว โอ้ กูหลงโง่มาตั้งนาน มันว่า มันสอนเจ้าของ กูหลงโง่มาตั้งนาน เฮ็ดหยังอยู่ เกิดชาติต่อไปให้มันได้บวชตั้งแต่ออกจากท้องแม่พุ้น กูไปหลงโง่ ไปใช้ชีวิตฆราวาส ใช้ชีวิตประมาทตั้งหลายปี หลงโง่มาตั้งนาน อ๋อ มันเป็นแบบนี้ ตบขาเจ้าของ จิตมันหลุดออกมาพัวเลยบัดนี้ไปสิ โอ้ จิตมันหลุดออกมาเองเอา มันม่วนอีหลีเด้ คุบให้ทันเด้ คุบบ่ทันบ่ได้เด้ จิตเนี่ย หลุดพัวออกมา มันหลุดออกเลยแหละ เจ้าสิมีความสุขขนาดไหน จะว่าให้ฟัง สมมุติว่าเจ้าถูกขังมาเป็น 10 ปี 20 ปี เจ้ายังรู้สึกว่าดีเนาะ เฮาพ้นโทษอะนะ แต่ในความรู้สึกของพระอาจารย์ตอนนั้นน่ะ พระอาจารย์มีความรู้สึกว่าพระอาจารย์ออกมาจากห้องขัง พระอาจารย์ถูกขังมาเป็นล้านๆ ปีแล้ว ถูกขังมาเป็นล้านๆ ปีแล้ว มีมื้อหนึ่งพระอาจารย์หลุดออกมาจากห้องขังอะ เจ้าคิดเบิ่งเอาดูปะเนี่ย เจ้ามีความสุขขนาดใด จิตอิสระแล้ว เพิ่นว่า โอ้ มันตลกเด้ บ่มีครูบาอาจารย์เนี่ย มาปฏิบัติเองเนาะ มันอิสระอีหลี จิตเราอิสระแล้ว ป๊อดเอ๋ย เพิ่นว่า อิสระแล้ว อะไรทำอะไรเราไม่ได้แล้ว ป๊อดเอ๋ย ท่านหลุดออกมาจากห้องขังแล้ว ท่านไม่ถูกขังแล้วนี่ ป๊อดก็คิดว่าป๊อดบรรลุธรรมแล้วบัดเนี่ยเนาะ หลุดออกมาจากห้องขังแล้วอะ บาดนี่จิตเสื่อมบัดเนี่ย เว้ย ทุกข์หลายกว่าเก่าบัดเนี่ย เพิ่นเอาหยังมาสอนเนาะ คือทุกข์แท้ คืออยากได้อารมณ์เก่าแท้ อารมณ์ที่ปลอดปล่อยวางเลย กิเลสหลายกว่าเก่าบัดเนี่ย โอ้โห ทุกข์ทรมานหลาย มันเสื่อมแล้ว เจ้าระวังเด้อ มันเสื่อมได้เด้อ จิตนี่บ่เที่ยงเด้อ ให้เห็นจั่งซี้เด้อ แม่ชีสวย ให้เห็นร่างกายนี้โดยความเป็นของไม่งาม บ่มีผิด เห็นเวทนาโดยความเป็นทุกข์ เวทนาสุขก็ตาม ทุกข์ก็ตาม บ่สุขบ่ทุกข์ ให้เห็นเป็นทุกข์เบิด ให้เห็นจิตโดยความเป็นของไม่เที่ยง ให้เห็นสภาวะธรรมที่เกิดขึ้นโดยความเป็นอนัตตา มันบ่มีตัวตนนะ อย่าไปยึดมัน ปล่อยวางให้มันได้นะ พอจิตมันเสื่อมบัดเนี่ย ว้าย อาจารย์เพิ่นมาเลย อู้ อาจารย์ปันฮู้ว่ะ อาจารย์ ครูบาอาจารย์ที่เคยสอนกรรมฐาน อู้ ท่านไปทำอะไรมา จิตท่านทำไมเสื่อมลงเยอะเลย ป๊าด เพิ่นคือเก่งเนี่ยว่ะ เพิ่นมาหาได้เด้ เณร เณร เณรไปเฮ็ดหยังมา จิตเณรคือเสื่อม แต่ก่อนจิตเณรคือสว่างไสว โอ้ เก่งมากนะ นั่งสมาธินี่เพิ่นรู้เลยนะ รู้ว่าจิตเราถึงขั้น นี่มีคนที่รู้จริงก็ อาจารย์เจอครูบาอาจารย์มาแบบนั้น เณรแต่ก่อนจิตเณรไม่เป็นแบบนี้ เณรไปทำอะไรมา จิตเณรเสื่อม ประมาท ประมาท โอ้ บ่ได้แล้ว อันเฮาอยู่จั่งซี้แล้ว บ่ได้ เฮาต้องไปหาครูบาอาจารย์แล้ว บ่ได้ บ่ได้ เฮาก็เป็นบ้าไปแล้ว คิดว่าเจ้าของ ต้องไปหาครูบาอาจารย์ ครูบาอาจารย์เพิ่นมาทักมาท้วงแล้ว พอเจอครูบาอาจารย์ปุ๊บ จิตอาจารย์ฟื้นขึ้นมาอีกได้บัดเนี่ย ฟื้นขึ้นมาเลย ได้ฟังเทศน์เพิ่น ฟังเทศน์ครูบาอาจารย์ จิตฟื้นแล้ว ฟื้นแล้วก็ต้องไปหาครูบาอาจารย์ ก็เลยไปรู้จักพระอาจารย์สมยศที่วัดป่าดงเย็น ชัยนาทนะ พระอาจารย์ท่านก็แนะนำให้ไปที่สาขาหนองป่าพงที่จังหวัดน่าน พระอาจารย์นเรศนะ ก็เลยพระอาจารย์สมยศก็เลยเป็นพระครูบาอาจารย์รูปแรกที่มีบุญคุณกับอาตมา แนะนำให้อาตมาไปหาครูบาอาจารย์สายหนองป่าพง อาจารย์สมยศนี่ท่านก็เก่งนะ แต่ท่านทำไมไม่ให้เราอยู่กับท่านไม่รู้ แต่ตอนเนี้ยท่านให้อาจารย์ไปอยู่กับท่านแล้ว บอกมาหา มาหามีหมดครบหมดแล้ว ความเอื้อเฟื้อต่อหมู่คณะ ปัญญามาหาก็มีแล้ว ขาดอย่างเดียว ไปทำสมาธิสมาบัติให้เกิดขึ้น ถ้ามาหาได้สมาธิสมาบัติแล้ว โอ้ มาหาครบทุกอย่างเลย ไปจำพรรษากับผมสักปีหนึ่งนะ จะสอนให้ โอ้ อาจารย์เว้าจั่งซั้นก็มีกำลังใจเนาะ โอ้ เพิ่นยังฮักเฮาอยู่ ผมรักมหามากนะเนี่ย ผมถึงพูดเนี่ย ผมไม่ไป ผมจะคุยกับท่านก่อน อาจารย์เว้าจั่งซั้นให้ใจอ่อนเลย วันที่ 21 นี่ก็จะไปเข้ากรรมฐานกับอาจารย์ 7 วันก่อน บ่แน่พรรษานี่อาจารย์อาจจะไปอยู่กับเพิ่นก็ได้ พระอาจารย์ท่านไม่ใช่พระนักเทศน์ แต่เพิ่นเป็นพระนักธรรม เพิ่นทำ ท่านไม่นอน 15 วันเนี่ย เว้าได้คือคนปกติธรรมดาเนี่ย บ่นอนนะแม่ชี 15 มื้อเนี่ย เว้าได้คือคนปกติเนี่ย เป็นพวกเฮาได้บ่ บ่ได้นอน 3 มื้อก็เว้ากันบ่รู้เรื่องแล้วเนาะ 3 มื้อ 4 มื้อเริ่มเว้ากันบ่รู้เรื่องแล้วนะ บ่ได้นอนน่ะ บ่นอนเด้ บ่ให้นอนเด้ เว้ากันบ่รู้เรื่องแล้ว กำลังจิตเฮาบ่ฮอด แต่ว่าครูบาอาจารย์เพิ่นมีกำลังจิตดี เพิ่นมีพลังจิตดี เพิ่นอยู่ได้ ก็เลยอยากไปฝึกสมาธิกับเพิ่นนะ นั่นแหละ อาจารย์เลยได้ไปเจอหลวงพ่อนิรุต ไปเจอพระอาจารย์มหาลำพันธ์ที่จังหวัดน่าน พระอาจารย์มหาลำพันธ์ท่านก็พูดคำหนึ่งที่ทำให้อาตมาอยากมาเรียนบาลีต่อ เพิ่นเว้าว่าจังซี่ มหา มหาเรียนเถิด มหาน่ะเรียน เพราะมหาเรียนแล้ว มหาไปพูดไปสอนคนอื่นได้ เอาไหม ผมจะสอนให้ อาจารย์มหาลำพันธ์น่ะ อาจารย์มหาลำพันธ์เลยเป็นครูบาอาจารย์ที่สอนเปรียญธรรมสี่ประโยคให้อาตมา ที่วัดป่าคอวัง ก็เลยได้ติดสอยห้อยตามกันมา รู้จักกัน อาจารย์นิรุต อาจารย์มหาลำพันธ์ เห็นบ่ แล้วก็ได้ไปจับมือกันว่าจะบ่สึกนะ ตอนนี้ก็ยังบ่มีองค์ใดสึกเทื่อเด้ล่ะ อาจารย์มหาลำพันธ์ก็ยังอยู่ อาจารย์นิรุตก็ยังอยู่ อาจารย์ก็ยังอยู่นะ สาธุ สึกเมื่อใดก็ให้มันตายมันน่ะ โดนไปสิเนาะ อย่าให้มันต้องนั่นเนาะ อยู่ไปมันอยู่มาตั้งแต่น้อยเนาะ เห็นผู้ฮ้ายจังซี่ก็ โอ้ ผ่านมาก็จะอยู่ได้ แต่สู้หลวงพ่อนิรุตบ่ได้ หลวงพ่อนิรุตเพิ่นหล่อเนาะ ไปอยู่จังหวัดน่านด้วยกัน หลวงพ่อนิรุตเพิ่นรูปงามในสมัยเพิ่นยังหนุ่มอะ มีกระเทยเฒ่ามาลวนลามเพิ่น กระเทยเฒ่า ทำท่าว่าจะเป็นนักมวยเก่า ผมเป็นพี่เลี้ยงนักมวย เพิ่นว่า ผมมาขอนวดอาจารย์ได้ไหม เพิ่นว่า หลวงพ่อนิรุตก็บ่รู้ว่าเป็นกระเทยเฒ่าเนาะ กระเทยเฒ่ามาลวนนวดหลวงพ่อนิรุต โอ้โห หลวงพ่อนิรุตเล่าให้อาจารย์ฟังว่าเลย เป็นตำนานเลย เล่าให้ฟัง เพิ่นหล่อเด้ สมัยเพิ่นหนุ่มๆ เจ้าไปเบิ่งรูปเพิ่นตอนเป็นหนุ่มเด้อ เออ เพิ่นหล่อเด้ หลวงพ่อนิรุต พระอาจารย์คนผู้ฮ้าย แต่ว่าถามว่าผู้ฮ้ายจังซี่มีคนมามักบ่ มีคนมามักคือกันเด้ แม่ออก แต่ว่าอยู่ได้เพราะหยังวะ ฮักพระพุทธเจ้าหลาย ฮักพระพุทธเจ้าหลาย หันบ่ฮักพระพุทธเจ้าหรือวะ ข้อยก็บ่อยู่คือกันน่ะ เพราะว่ามีความศรัทธาเลื่อมใส แล้วก็เชื่อแล้วว่าสิ่งที่จะทำให้เรานั้นมีความสุขนั้นบ่มีเส้นทางใดนะ มีสิเด้อ ทางโลกเป็นของปลอมเบิด โลกเฮานี่เป็นของปลอมเบิด อย่าไปเชื่อมัน มีแต่ธรรมคำสอนพุทธเจ้าเป็นของจริง บาปบุญเป็นของจริง พระพุทธเจ้าเป็นของจริง พระธรรมเป็นของจริง พระสงฆ์เป็นของจริงนะ เอ้า อาตมาก็ได้บรรยายธรรมมาพอสมควรเนาะ ครูบาอาจารย์เพิ่นก็มารอแล้วนะ บุญใดกุศลใดที่เกิดจากการแสดงธรรมทั้งหมดทั้งสิ้น บุญนี้กุศลนี้จงเกิดเป็นพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บุญญานุภาพ ตามรักษาหัวใจดวงนี้ ให้ข้ามพ้นจากบาปจากอกุศล หากแม้นยังเวียนว่ายตายเกิด ก็ขอให้ใจดวงนี้ได้เกิดในสุคติ ได้พบแต่นักปราชญ์บัณฑิต ได้ฟังธรรมของนักปราชญ์บัณฑิต จนทำตัวให้พ้นภัย ทำใจให้พ้นทุกข์ เข้าถึงบรมสุขคือมรรคผลนิพพาน โดยทั่วหน้ากันทุกคนทุกท่านเทอญ สาธุ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของเรา กราบ ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งของเรา กราบ สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งของเรา สาธุ สาธุ ปัจจัยที่ทำบุญต่อยอดกฐิน เอาเฉพาะอันนี้แหละ เออ ต่อยอดหลวงพ่อนี่ ได้ทำบุญกับหลวงพ่อตอนมาให้ธรรมะนี่แหละ โอ้ ให้พรบ่ครับอาจารย์ครับ ให้พรนะครับเนาะ ครับ เอาตั้งใจรับพรนะ สาธุ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ เอา 19 19 สูตรปุ๋ย พระคุณเจ้า สวดมนต์เด้อ เข้ามาสวดมนต์